ระสงฆ์ข้าเจ้า น้อมไหว้สาปุญญาบารมีธรรม พระเดชพระคุณพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพยิ่ง ตลอดจ๋นเถิงญาติธรรมท่านผู้ฟังแฟนรายก๋านทุกท่านทุกคน นักศีลนักบุญพื้นบ้านล้านนาญาติธรรมทุกท่านทุกคน ครับ ผมยินดีต้อนฮับเข้าสู่รายก๋าน สะปะเรื่องเมืองล้านนานะครับ มาฟังป้อหนานนะครับ ป้อน้อยป้อหนาน ป้อจันทร์วัด ทุกวันอาทิตย์นะครับ มาฟังรายก๋านของป้อหนานป้อจันทร์ ตั้งแต่ 10 โมงเถิง 11 โมงเนาะ ก็มาฟังกั๋นได้เนาะ ตี้คลื่นสถานีวิทยุคลื่น 104 นะครับ จุด 50 นะครับ ตั้งอยู่ตี้วัดฝายหินนะครับ ในมหาวิทยาลัยเจียงใหม่นะครับ สถานีวัดฝายหินนะครับ เป๋นสถานีของพระสงฆ์องค์ข้าเจ้า ตี้เป๋นอันดับนึ่งของล้านนาเลย คนฟังนักนะ แล้วก็เทคโนโลยีทันสมัยมากๆ เลยนะครับ คลื่น 104.50 นะ วัดฝายหินนะครับ เทคโนโลยีสูงมากๆ เลย ท่านสามารถที่จะเข้าไปดูในเน็ต ในไลน์ ในเฟซบุ๊ก หรือใน เพราะว่าตางสถานีช่างเทคนิคของเฮาเปิ้นได้สร้างเป๋นยูทูบขึ้นมา ใผไปออกรายก๋านนี้ออกยูทูบทุกท่านทุกคนเลย อันนี้แหละครับ เป๋นนึ่งในล้านนาเลยนะครับ เทคโนโลยีตี้สูงสุดเลย เป๋นนึ่งในล้านนา อันนี้สุดยอดเลยเนาะ ป้อแม่ปี้น้องท่านผู้ฟัง ฟังกั๋นนักกั๋นหลาย หลายตี้หลายตางถ่ายทอดสดกั๋น ทั้งวันทั้งคืนก็มี ถ้ามีก๋านมีงาน ก็ถ่ายทอดสดก็มีนะครับ อันนี้ก็เป๋นสถานีตี้ป้อจ๋ารย์ป้อหนานไกรสอนนะ ได้มานั่งอู้จ๋าป้อแม่ปี้น้องท่านผู้ฟัง ตี้ฟังรายก๋านจากคลื่นสถานีของพระสงฆ์องค์ข้าเจ้านะครับ เป๋นสิ่งดีเลย ป้อแม่ปี้น้องท่านผู้ฟังตังหลายนะ ได้ฟังคลื่นธรรมะจากวัดฝายหินนะครับ ซึ่งเป๋นสถานีเก่าแก่นะครับ ตี้ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นได้มาอู้มาจ๋ากั๋นในห้องส่งสถานีวิทยุ บ่ใจ้ว่ามีก้าพระสงฆ์องค์ข้าเจ้าเนาะ มีนักวิชาก๋านนะ ทนายความนะ พัฒนาก็มี เรื่องของตำรวจจราจร เรื่องของกฎหมาย โอ้ นักหนาปาป้าน เรื่องของวิญญาณ เรื่องของผีก็มีนะครับ อันนี้สถานีของเฮานี่สุดยอดเลย ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย สุดยอดเยี่ยมเลยนะครับ สถานี 104.50 นะครับ วัดฝายหินนะครับ เป๋นสถานีตี้ป้อหนานไกรสอนยกนิ้วหื้อเลยว่าเป๋นนึ่งในล้านนาเลยนะครับ อันนี้ป้อแม่ปี้น้องหลายท่านหลายคน เปิ้นเป๋นแฟนรายก๋าน เปิ้นฟังกั๋นนักเนาะ เปิ้นฟังบ่ตัน เปิ้นก็เข้าไปตางยูทูบ ตางอินเทอร์เน็ต เฟซบุ๊กก็ได้นะ ได้แหมหลายๆ รอบเลย เป๋นสถานีตี้สุดยอดเลยนะ ก็ป้อหนานก็ขออนุโมทนาสาธุกับทุกท่านทุกคน ตี้ฟังรายก๋านจากคลื่นสถานีวิทยุวัดฝายหินนะครับ คลื่น 104.50 นะครับ ของป้อจ๋ารย์ป้อหนานไกรสอนก็ทุกวันอาทิตย์นะครับ ตั้งแต่ 10 โมงเถิง 11 โมงเนาะ ก็มาฟังกั๋นได้เนาะ โอ้ หลายท่านหลายคนก็ฟังกั๋นเนาะ ถ้าฟังจบแล้วเปิ้นโทรหาแล้วเหรอ โทรหาป้อหนานนะ มันก็เป๋นสิ่งดี ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย กิ๋นตานงานบุญ เรื่องฮีตกองของบ่าเก่า เรื่องผญาภูมิปัญญานี่ เรื่องของจารีตฮีตฮอย หรือว่าเรื่องของมนต์คาถาตังหลายนี่ ป้อน้อยป้อหนานนี่โซ่เอาเต็มตี้เลยนะครับ ป้อน้อยป้อหนาน ป้อจ๋ารย์วัดนี่ สัปเหร่อนี่ก็ต้องใจ๊คาถานะ เวทมนต์คาถาต้องใจ๊นะครับ มันจะเป๋นรุ่นไหนยุคไหนจะต้องใจ๊เวทมนต์คาถา ต้องใจ๊ เพราะว่าศาสนาพระพุทธเจ้าของเฮานะ บทสวดทุกบทเนี่ย เป๋นพระคาถาหมด เป๋นพระคาถาหมด เอามาสวด มาร่าย มาเสก มาเป่า แม้แต่เปิ้นจะเสกเสริมย้อมยก ปลุกเสกพระเครื่องอะหยังตังหลายนี่ เปิ้นต้องใจ๊มนต์คาถาของศาสนาพระพุทธเจ้าของเฮาหมดอะ ครูบาอาจ๋ารย์ต้านเจ้าหลายตี้หลายตาง บอกว่าในประเทศไทยเนี่ย บ่นอกประเทศก็เหมือนกั๋นนะ เวลาเปิ้นเสกเสริมย้อมยก เปิ้นปลุกเสกอะหยังตังหลาย เหรียญเป๋นพระเป๋นอะหยังตังหลาย เปิ้นจะสร้างวัดสร้างวาอย่างนี้นะ เปิ้นใจ๊มนต์คาถาของพระพุทธเจ้าของเฮานี่แหละ อิติปิโส พุทธคุณ ธรรมคุณ สังฆคุณเนี่ย พุทธคุณ ธรรมคุณ สังฆคุณนะ เปิ้นจะเอามาเสกมาเป่าคาถาบทหลายๆ บทหลายๆ อัน เอามาเสกมาเป่ามาสวดมาสาธยาย แล้วก็เอาไปปลุกเสกเลขยันต์หยังตังหลายนี่ พ พุทธคุณของพระพุทธเจ้าของเฮานี่นะ พระสงฆ์องค์ข้าเจ้า บ่ว่าตังกรุงเทพฯ กรุงธรรม ตังภาคใต้ ตังอีสาน ตังตี้ไหนตังหลาย ภาคกลางนี่ เปิ้นเจริญพุทธมนต์ก็เอาเนี่ย บทของอิติปิโส สวากขาโต สุปฏิปันโนเนี่ย พระพุทธธรรมพระสงฆ์เนี่ย เอามาเสกมาเป่า บ่เต้าเต้านั้นเปิ้นก็มีคาถาส่วนตั๋ว คาถาส่วนตั๋วอย่างครูบาอาจ๋ารย์ต้านเจ้าหลายต้านหลายคน เปิ้นก็ไปเฮียนตี้ป้อปู่ฤๅษีนะ ป้อปู่ฤๅษี หรือว่าต้านผู้ฮู้ตังหลาย คนเฒ่าคนแก่ ป้อปู่ฤๅษีนารอด ป้อปู่ฤๅษีนารายณ์ ฤๅษีต๋างัว ฤๅษีต๋าไฟ ฤๅษีต๋าไลโกฐ ฤๅษีตังตัง ตากิละ ฤๅษีกุตะคันตะ แห่งเขาสมอคอน อำเภอท่าวุ้ง จังหวัดลพบุรีนี่ ฤๅษีนรทชพุดินนี่ ฤๅษีนารอดนี่ เปิ้นเอามาเสกมาเป่าหรอก เอามาเสกมาเป่า บ่เต้าเต้านั้นก็มีคาถานะครับ คาถาของคนโบร่ำโบราณนี่ ตี้มันบ่ได้ปรากฏในคัมภีร์ ในพระการ์ตูนตังหลายนี่ ตี้ต้านบ่ฮู้นี่มีนักอยู่ มีนักขนาดเลย อันนี้ป้อหนานอู้เกริ่นๆ หื้อฟังเน่อ นะครับ มีนัก มีมาก มีเยอะแยะเลย ครูบาอาจ๋ารย์ป้อมดหมอผีเนี่ย มีคาถาอันหยังตี้มันลึกๆ ยังมีเยอะมากๆ เลย เดี๋ยวป้อหนานจะอู้หื้อฟังในวันนี้นะ มันมีอยู่สองอย่าง มันมีสายขาว แล้วก็สายดำ สายขาวนี่ของพระพุทธเจ้าของเฮา อย่างเหมือนป้อหนานเนี่ย ป้อหนานไกรสรเนี่ยนะ ป้อปู่ฤๅษีไกรสรนาคา ในนามของป้อปู่ฤๅษีไกรสรนาคาเนี่ย มันจะมีสายขาว สายขาวนี่คือพระพุทธเจ้า บ่ใจ้เป๋นเวทขำ เป๋นพระเวทมนต์ขลังมนต์ดำอะหยัง อันนี้แหละมันจะแยกไปสองกลุ่ม พ่อแม่พี่น้องท่านผู้ฟังตังหลาย แยกไปสองกลุ่มนะครับ กลุ่มนึ่งเป๋นป้อมดหมอผีตี้ใจ๊มนต์ดำ กลุ่มนึ่งเป๋นครูบาอาจ๋ารย์ต้านเจ้า หรือว่าเปิ้นจะเอาพุทธคุณของพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้านี่ มาเสกมาเป่ามาร่ายมนต์หื้อกับคนตังหลาย นี่เปิ้นฮ้องว่าสายขาว สายขาวของศาสนาพระพุทธเจ้าของเฮา ถ้าสายดำก็เป๋นตู้รองของร้าย ไปทำโน่นทำนี่ คนเจ็บคนป่วยคนไข้ ไปทำป้อมดหมอผีอะหยังตังหลายนี่ มันทำผิดแผกแตกต่างไปก็มีเยอะมีหลายเน่อ จะมาอู้ฟัง วันนี้นะ ป้อหนานจะอู้ฟังเน่อ ป้อมดหมอผีนี่มีนักในประเทศไทยของเฮาเนี่ย บ่ว่าต่างประเทศ เวียดนาม อินเดีย เขมร อย่างนี้นะ มีป้อมดหมอผี ป้อมดหมอผีตี้เฮายังเข้าบ่เถิงมีแหมเยอะแยะเลย ป้อแม่ปี้น้องต้านผู้ฟัง ป้อมดหมอผีเหล่าเนี้ย สามารถตี้จะมีพระเวทมนต์ขลัง ดึงจิตดึงใจ๋คนเน่อ จะบอกก่อน ป้อหนานไปศึกษามาละ ไปถามมาละ คนฮู้จักกั๋นนี่ เขาไปท่องยุทธภพ เขาไปถาม ไปหัน ไปหันมาละ ว่าป้อมดหมอผีบางท่านบางคนเนี่ย อันนี้ป้อหนานจะว่าใผเน่อ อู้เป๋นก๋างๆ เนาะ บ่ออกจื้อตังใดเนาะ ป้อมดหมอผีเนี่ย เปิ้นจะมีพระเวทมนต์ขลังตี้เรืองฤทธิ์มากๆ เลย บ่ว่าจะเป๋นเขมร อินเดีย เวียดนาม อย่างตังหลายนี่ เปิ้นจะมีพระเวทมนต์ขลังตี้สูงมากๆ เลย เปิ้นสามารถตี้จะดึงจิตดึงใจ๋คนเข้ามาหาทันทีได้ อันนี้ป้อหนานอู้ฟังนะ บ่ใจ้อู้จู๋เนาะ นี่อู้แต๊ๆ เลยนะ สามารถตี้จะดึงจิตดึงใจ๋คนเนี่ย แม่ญิงเนี่ย เอามาเป๋นบริวารได้ ป้อมดหมอผีเนี่ย สามารถตี้จะหัน ถ้าสมมุติว่าหันแม่ญิงคนนึ่งเนาะ เปิ้นมาหาก้าเยียะ เปิ้นเข้ามาหา เปิ้นอยากจะมีโจคมีลาภ อยากจะลดเคราะห์ลดภัยอย่างเงี้ย ป้อมดหมอผีบางท่านบางคนนี่จะสะกดจิตเอามาเป๋นบริวารเลยนะ อันนี้ป้อหนานบ่ใจ้อู้ไปเรื่อยเน่อ มีแต๊ๆ เลย แต่เพราะว่ามันบ่บอกว่ามีตี้ไหนเนาะ สามารถตี้จะนำเอาผู้หญิงคนนั้นมาเป๋นบริวารได้นะ เปิ้นจะดึงจิตดึงใจ๋ เปิ้นจะนั่งกำหนดจิตนะ สามารถตี้จะดึงจิตดึงใจ๋ ดึงสภาวะจิตของเขานะ หื้อคิดเถิงตลอดเวลานะ ถ้าบ่ได้หันเนี่ย โอ้ เป๋นทุรนทุรายอยู่ในบ่ม่วนนะ สามารถตี้จะเอามาเป๋นบริวารได้ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย สามารถตี้จะมาเป๋นบริวารได้เน่อ ป้อมดหมอผีนี่นาจะอู้ฟัง มันจะใส่ เปิ้นฮ้องว่าใส่เนาะ ใส่หื้อคนคนนั้นน่ะฮักหลงนี่นะ หื้อแม่ญิงคนนั้นฮักหลง หื้อเป๋นบริวาร เอามาใจ๊ก๋านใจ๊งาน มาเป๋นบริวาร เฮาจะใจ๊เนี่ยอะหยังทำอะหยังได้หมด แม่ญิงตี้โดนสะกดจิตเนี่ย ป้อน้องสะกดจิตนะ ตี้ป้อมดหมอผีเอามาเป๋นบริวารนี่นะ จะมาอยู่กับป้อหมอนะ โอ้ วันใดบ่ได้มาหาป้อหมอนี่ใจ๋บ่ดี กระเติงหา กระเติงหา กระเติงหานี่นะ ถ้าได้มาแล้วก็ใจ๋ดีนะ อันนั้นละโดนสะกดจิตละ โดนสะกดจิตละ ทีนี้ถ้าว่าเป๋นบริวารน่ะ จะมาอยู่เนี่ย มากิ๋น ได้กิ๋นพ่อง บ่ได้กิ๋นพ่องก็บ่เป๋นหยัง ก็มาหาป้อมดหมอผีนั่นละ มันโดนถูกของแล้ว สะกดจิตมาแล้วอย่า จ๋ำเป๋นได้มาอ่ะ มาหาป้อมดหมอผีคนนั้น แล้วแม่ญิงคนเนี้ยจะบ่มีสง่าราศีตวย ตี้โดนสะกดจิตนี่นะ จะนุ่งผ้าเป๋นพะรุงพะรัง บ่เรียบร้อยเต้าใด ผมมีหวีพ่อง บ่หวีหลาย สะบุสะหุยนะ หน้าต๋านี่หมองคล้ำไปนะ ทั้งๆ ตี้เป๋นคนงามเนี่ย ถ้าโดนสะกดจิต เป๋นบริวารของป้อมดหมอผีนะ อาจจะบ่มีสง่าราศีเลยเนอะ อันเนี้ยเปิ้นฮ้องถูกของ ถูกสะกดจิต มีในประเทศไทยนี่มี ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย แต่ว่าเรื่องอี้บ่มี บ่ใจ้เนอะ บอกก่อน มี โดนมาละ คนตี้โดน คนตี้หัน คนตี้ป้อมดหมอผีตี้มี เปิ้นฮ้องหยังอะ มีจิตใจ๋ตี้บ่ดีบ่งามนะ อยากจะดึงคนเข้ามาเป๋นบริวาร เป๋นแม่ญิง เป๋นป้อจายอย่างเงี้ย ดึงเข้ามาได้นะ ดึงเข้ามาได้ ป้อแม่ปี้น้องท่านผู้ฟัง เปิ้นสามารถสะกดจิตนะ สะกดจิตหื้อแม่ญิงคนนั้น หื้อคะเติงหา หื้อไห้หา หื้อมาเป๋นบริวารนะ อยู่ตี้ไหนตึงม่วน แม่ญิงคนนั้นถ้าโดนสะกดจิตนี่นะ โอ้ อยู่ตี้ไหนคะเติงหาป้อปู่ อันป้อหมอนะ ป้อหมอ ป้อมดหมอผีนะ คะเติงหา ถ้ามาแล้วก็ใจ๋ดีนะ มาอยู่เป๋นบริวาร ได้กิ๋นข้าวพ่อง บ่ได้กิ๋นข้าวพ่องก็อยู่หื้อนะ ถ้าเปิ้นว่า เปิ้นบอกว่าเมือหื้อเน่ออะ เมือไปอยู่บ้านเนี่ย ก็ปิ๊กบ้าน อันนี้แหละโดนสะกดจิต ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย ของนี้ยังมีอยู่นะ บ่ใจ้ว่า โอ้ ยุคนี้สมัยนี้ของนี้บ่มี มีอยู่ ป้อแม่ปี้น้องท่านผู้ฟัง เรื่องสะกดจิตสะกดใจ๋นะ ใส่คนหื้อหลง หื้อเป๋นบริวารอย่างนี้นะ มี สามารถตี้จะใจ๊เขาไปตางใดก็ได้ มีอยู่ แต่ล้านนาของเฮานี่บ่มีเน่อ ล้านนาของเฮานี่มีน้อย ป้อแม่ปี้น้องท่านผู้ฟัง มีบ่นัก โดยมากจะเป๋นสายขาวเนาะ สายขาวล้านนาของเฮาเนี่ยนะ สายขาวเนี่ยเปิ้นก็เสกเป่า เป๋นปิ๊ดเป๋นภัยหยังกานะ เหมือนป้อหนานเนี่ย เป๋นปิ๊ดเป๋นภัย เป๋นเคราะห์เป๋นภัยหยังกา หรือว่าถูกผีใส่ลมไฟ ผีใส่คนใส่ลมพัดลมเพเนี่ย ตู้ลองของร้ายเนี่ย เปิ้นแก้ไปตางนี้ แต่เปิ้นบ่มีตี้ว่าจะดึงคนมาเป๋นบริวารอย่างอั้นอย่างอี้ เป๋นป้อมดหมอผี บ่ใจ้ เปิ้นมีเป๋นสายขาว ล้านนาของเฮานี่มีหลายท่านหลายคนอยู่ เป๋นสายขาวนี่เปิ้นจะบ่ทำผิดแปลกแตกต่างไปหรอก พระเวทมนต์ขลังก็เป๋นธรรมดาเนี่ย บ่ใจ้ว่าเป๋นเรื่องของตู้ลองของร้าย บ่ใจ้เรื่องของมนต์ดำ อันล้านนาของเฮานี่เป๋นอย่างอั้นนะ มีเหมือนกั๋นสายขาวนะ ล้านนาของเฮานะครับ อันนี้บ่ต้องกั๋วเน่อ ป้อแม่ปี้น้องตี้เป๋นญาติธรรม เป๋นอย่างตี้เปิ้นไปหาป้อมดหมอผีเจ้าทรงอย่างกั๋นเนี่ย โอ้ ดูเมื่อดูหมออย่างนี้ มันมีนะ ป้อแม่ปี้น้องท่านผู้ฟัง คนเฮานี่นะ มันต้องไปเซาะเนี่ย คนเฒ่าคนแก่เปิ้นว่าหยังก่อ แกว่งตี๋นหาหนามอีกอะ หนามมีหั้นแต๊ๆ แกว่งตี๋นเข้าไปหื้อหนามเข้าปักตี๋นนี่นะ สุมาเต๊อะ คนเป๋นกำเมืองเนาะ เปิ้นบอกว่า จะไปแกว่งตี๋นหาหนามนะ เนี่ย อยู่ดีๆ เนี่ย อยู่ดีๆ เนี่ย ไปถามเมื่อถามหมอเนี่ย หมอเปิ้นก็ว่า โอ้ มีเคราะห์มีภัยเน่อ ต้องเสี่ยงอันนั้นอันนี้ โอ้ มันก็เสี่ยงไปละ เฮาอยู่บ้านสวดมนต์สบายเลย บ่มีหยังสักอย่างเลย จะไปกึ๊ดว่า โอ้ ไปเป๋นผีทรงอย่างอั้นอย่างอี้ ต้องไปทำอันนั้น ไปส่งเคราะห์ส่งจรนั้น ป้อมดหมอผี หรือว่าไอ้คนตี้เปิ้นเป๋นเมื่อ คนดูเมื่อดูหมอนะ เปิ้นบอกว่า เออ จะมีโจคเนี่ย มีโจคคือไปใส่ส่งสตวงอย่างอั้นอย่างอี้ ต้องเสี่ยงตังค์ อันนี้มันก็เสี่ยงเหมือนกั๋นนะ มีโจคก็เสี่ยง มีเคราะห์ก็เสี่ยง แต๊ๆ แล้วบ่ต้องไปดูเมื่อดูหมอหยังเลาะ สวดมนต์พระพุทธเจ้าของเฮานะ อิติปิโส สวากขาโต สุปฏิปันโน นี่ดีแต๊ๆ เลย เฮาเป๋นคฤหัสถ์ เป๋นคนบ้านนี่นะ เฮาถือศีลห้าเนาะ ขอได้อิติปิโส สวากขาโต สุปฏิปันโน ก็พอละ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ เนี่ย พุทธคุณของพระพุทธเจ้าเนี่ยมี 56 พระธรรมเจ้าก็ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ เนี่ย พระธรรมมี 38 คุณของพระธรรมเนาะ คุณพระสงฆ์มี 14 นะ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ เนี่ย อันนี้แหละสวด ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย สวดพุทธคุณ ธรรมคุณ สังฆคุณของพระพุทธเจ้านี่ โอ้ บ่ถ้ากั๋วว่า ตู้ลองของร้าย ผีใส่คนใส่ ลมพัดลมเพหยังบ่ตึงมาสักอย่างอะ เฮาหมั่นสวดมนต์ ฮักษาศีล กิ๋นตานนี่ เฮาบ่ต้องไปกั๋ว เรื่องของตู้ลองของร้าย เรื่องของมนต์ดำนี่บ่ต้องกั๋วละ สวดมนต์ของพระพุทธคุณ ธรรมคุณ สังฆคุณนี่ ถ้าจะหื้อดีก็ว่าปิ้นตวยนะ อย่างอิติปิโสถอยหลังเนี่ย ติวาคะพะโทพุทธังสานุตมะวะเทถาสัตติละสามะทัมสะ ริปุโรตานุตาทุเวกะโรทุกะสุโนปัสสัมนะระจะสาวิทูพุทธสามะสามังทะอวาคะพะโสปิติ นี่ง่ายจะต๋าย ว่าปิ้นไหนกำ พุทธคุณ ธรรมคุณก็จ้าง ว่าปิ้นไหนกำ ติหิยุเวนพอตังติเวตังจัตปัตโกยินะปะโอโกสิปะทิเอกุลิกะอาโกสิทธิสัมโมทัมตาวาคะพะโตขะวะกะสะ เนี่ย ง่ายแต๊ๆ เลย บ่เห็นยากตี้ไหนเลย ถ้าเฮาสวดเฮาว่าเนี่ย เฮาจ๋ำมันก็ตึงจ๋ำนะ พุทธคุณ ธรรมคุณ สังฆคุณเนี่ย หื้อว่าปิ้นหมด บทของพระสังฆเจ้าก็ สุปฏิปันโนภควโต สาวกสังโฆเนี่ย มี 14 กำนะ โคสังกวสาโตวะภคะโนปันติปะสุ ง่ายจะต๋าย ว่าแล้วก็ว่าปิ้นเนี่ย ว่าปิ้นตึงสามรอบแล้วนะ ง่ายๆ ดี อันนี้แหละ สิ่งอย่างตึงมาก้ำก๋ายนะ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย มีอะ ผีใส่คนใส่ ลมพัดลมเพ ตู้ลองของไร้ เนี่ย อะหยังบ่มีละ มันจะดีหมดนะ พุทธคุณของพระพุทธเจ้านี่ เฮาหมั่นเจริญภาวนานะ สวดมนต์เมื่อค่ำยามคืนนะ เมื่อค่ำยามคืนก็สวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณ สวดชินบัญชร สวดพระไตรปิฎก สวดอะหยังหลายๆ อย่างนะ ถ้าสวดได้นะ ถ้าสวดบ่ได้ก็ตาละ เอาง่ายๆ พุทธคุณ ธรรมคุณ สังฆคุณนะ แต่บางท่านบางคนนี่สวดได้ยอดๆ เลยนะ ป้อหนานได้ฟังได้ เปิ้นโทรมาอู้ฟังเนาะ ว่าเปิ้นสวดอะหยังหลายอย่างนี่นะ ป้อหนานว่า เขาถามป้อหนานว่า ดีก่อป้อหนาน โอ้ ดีไก๋เนาะ ของพระพุทธเจ้าของเฮามันตึงดีหมดอะ สวดได้เมิน นั่งได้เมิน บางท่านบางคนนี่เป๋นคนเฒ่าคนแก่ โอ้ นั่งได้เมิน ได้เป๋นชั่วโมงชั่วโมง เปิ้นโทรมาบอกนะ บางท่านบางคนก็นั่ง เอ๊ะ กำเดียว 20 นาทีปวดแข้งแล้ว ตี๋นเป๋นเน็ต สว่า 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 ก็บ่เป๋นหยัง บางท่านบางคนเปิ้นยังกาบหมอนกั๋นก็ ปอละ บ่ได้สวดหยังนะ ง่ายๆ ถ้ามันง่วงหลับง่วงนอนเนาะ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบคุณป้อคุณแม่ กราบคุณครูบาอาจ๋ารย์ห้ากำ กราบห้ากำแล้วก็หลับก็นอน ห้ากำนี่มันมาจากนะโมพุทธายะปู้นลอ พระเจ้าห้าพระองค์ แล้วเฮาก็กราบห้ากำนะ พระพุทธ พระธรรม พระสงฆ์ คุณครูบาอาจ๋ารย์นะครับ คุณป้อคุณแม่นะ ห้ากำ กราบห้ากำแล้วก็หลับก็ได้ อันนี้สำหรับคนตี้เปิ้นง่วงหลับง่วงนอนเนาะ แต่บางท่านบางคนนี่ โอ้ สุดยอดเลย ป้อแม่ปี้น้องต้านผู้ฟัง เปิ้นเปิดภพเปิดภูมิอะ ป้อแม่ปี้น้องต้านผู้ฟัง เปิดภพเปิดภูมินี่เปิดอย่างใด เปิดตั้งแต่ตี 2 เถิงตี 4 เน่อ ตี 2 เถิงตี 4 นะ ถ้าตื่นมานอนบ่หลับนะ ผ่อนาฬิกาตี 2 เถิงตี 4 นี่ หื้อนั่งสวดมนต์แป๊บนึ่ง บ่ต้องเมินก็ได้ สวดพุทธคุณ ธรรมคุณ สังฆคุณ แล้วกำหนดจิต นั่งเจริญภาวนาพุทโธ พุทโธเนี่ย หลับต๋า อันนี้เปิ้นฮ้องว่า เปิดภพเปิดภูมิ เฮาสามารถตี้จะหันอะหยังหลายๆ อย่าง มันจะเข้านิมิตฝันกา หรือว่ามันจะหันในนิมิตตี้เฮานั่งเจริญภาวนานั่นกา พุทโธ พุทโธนะ อันนี้ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ครูบาอาจ๋ารย์ต้านเจ้าหลายต้านหลายคน เปิ้นประสบความสำเร็จแล้ว เปิ้นเปิดภพเปิดภูมิ สามารถตี้จะหันสิ่งอันใดตี้มันจะเกิดกับเฮากานะ เป๋นโจคเป๋นลาภกา เป๋นอะหยังตี้เป๋นเคราะห์เป๋นภัย มันจะหันก่อนละนะ เปิดภพเปิดภูมินี่ตี 2 เถิงตี 4 นี่นะ อันเนี้ยป้อแม่ปี้น้องต้านผู้ฟัง ของดีล้านนาของเฮาเน่อ รายก๋านอื่นมาเขาบอกเหมือนป้อหนานนี่ก็นะครับ ลองดู ลองดู ถ้าว่า โอ้ ตื่นมา โอ้ ตื่นขึ้นมา เอาผ่อนาฬิกาตี 2 พอดี โอ้ เอาเลย นั่งเลย นั่งแป๊บเดียวสัก 10 นาทีก็ได้ บ่ต้องเถิงตี 4 หรอก เพราะนั่งเมินเดี๋ยวมันเป๋นเวลา 2 โมง ตี 2 เถิงตี 4 นี่มันเป๋นยอดของก๋านหลับก๋านนอน เอาว่าสัก 10 นาทีพอละ เจริญพุทธคุณ ธรรมคุณ สังฆคุณ แล้วนั่งเจริญสมาธิแป๊บนึ่งนะ พุทโธ พุทโธ หายใจ๋เข้า หายใจ๋ออก หายใจ๋ยาวๆ หายใจ๋ยาวๆ เน่อ หายใจ๋เข้าพุท หายใจ๋ออกโธ ยาวๆ นะ พุทโธ พุทโธ มันจะไปฟั่งไปไหน ก็ก้อยหายใจ๋เข้า หายใจ๋ออกยาวๆ ลึกๆ แล้วกำหนดจิตหื้อมันนิ่งนะ หื้อมันนิ่ง แล้วก็นึกเถิงพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า องค์เทพองค์เจ้า จุ๊ต๋นจุ๊องค์ นึกเถิงสิ่งดีๆ นะ แล้วเฮาก็จะฮู้จะหันในสิ่งนั้น ถ้าเฮายังบ่ฮู้บ่หันนี่ หมายความว่าจิตเฮายังบ่นิ่งเตื้อ ถ้าจิตเฮานิ่งเฮาหันนะ หันเลย หันในนิมิตฝัน หรือว่าหันใน ตี้เฮาหลับต๋านั่งสมาธิพุทโธพุทโธหันเลย หันภาพอันนั้นอันนี้ขึ้นมา เฮานึกเถิงปู่ฤๅษีก็หันปู่ฤๅษีเดินมานี่นะ เฮานึกเถิงปู่ฤๅษีนารอดเนาะ ตี้ป้อหนานได้เอาไว้บ้านนี่นะ ปู่ฤๅษีนารอดก็สวกเต๊ามา เฮานึกเถิงพระสีวลีก็จะหันพระสีวลีสะปายบาตรสะปายอะหยังย่ามอะหยังจ้องอะหยังมา เดินมานะ ทอด เฮานึกเถิงอันใดอันนั้นก็มาหา นึกเถิงเตวดาก็หันเตวดา นึกเถิงเตวบุตรก็หันเตวบุตร นึกเถิงพระเจ้าแม่กวนอิมก็หันเจ้าแม่กวนอิม อันนี้เปิ้นก๋ำหนดจิตได้นะ ป้อแม่ปี้น้องต้านผู้ฟัง อันนี้มันจะอู้หนานอู้ไปเลยเนอะ ว่าอู้แต๊ๆ เลย ลองดู ถ้าคนใดเข้าเถิงนี่นะ สุดยอดเลย คนใดเข้าบ่เถิง เออ ก็ปุ๊กก่อน ฮือก่อนอย่างนั้นนะ คนเข้าบ่เถิงเทพเถิงเจ้า เถิงตี้เฮาอยากจะฮู้อยากหันนี่นะ หรือว่าเปิดภพเปิดภูมิอย่างเนี้ย ภพตัง ภพแหมภพนึ่งน่ะ เปิ้นฮ้องอย่างทวิภพ ภพอันตี้สอง ภพอันตี้นึ่งนี่เป๋นบ้านเฮาเมืองเฮา เป๋นเมืองมนุษย์เมืองคนน่ะ ภพตี้สองเนี่ยคือทวิภพ ภพตี้สอง ภพตี้สองนี่หมายความว่าภพภูมิตี้สองไง ว่ามันมีจิตดวงวิญญาณเยอะแยะเลย มีตึงเตพตึงเจ้า มีตึงเตพบุตรเตวดา พญาอินทร์ พญาพรหม พญายมราช ครุฑ นาค น้ำ ปรมัย อสูร อย่างมันหันหมดโลก ถ้าเฮากำหนดจิตได้นะ กำหนดจิตได้นี่สุดยอดเลย ป้อแม่ปี้น้องต้านผู้ฟัง ป้อหนานก็กำหนดได้อยู่ เพราะว่าป้อหนานนั่งนิ่งมากนะ ต๋อนเมื่อคืนน่ะ นั่งนิ่งนะ นั่งนิ่งนะ สุมาเต๊อะ บ่ใจ้อวดอุตริมนุสธรรมอย่างเนาะ จาวบ้านจาวเมืองหันนะ หัน หมู่บ้านใก้เคียงระเบียงติดต่อกั๋นเนี่ย หันเลย หันสิ่ง แม่นหยัง เปิ้นฮ้องปาฏิหาริย์นี่ดีกว่าเนาะ เฮาบ่ว่าเป๋นอะหยัง เป๋นปาฏิหาริย์นี่ดีกว่า หันปาฏิหาริย์เกิดขึ้นแถวๆ ตี้บ้านป้อหนานนี่ อันนี้บ่อู้อวดอุตริมนุสธรรมหยังอะ บอกว่าเปิ้นหันนี่ก็เพราะ ว่าหันจะเป๋นอย่างใด เฮาบ่ต้องฮู้อะนะครับ เดี๋ยวเปิ้นจะว่า โอ้ เหลือเจื้อไก่นะ นะครับ อันนี้บ่เจื้อบ่ดีลบหลู่ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย เปิ้นหันสิ่งเหล่านี้นะ มันเป๋นสิ่งดี ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ตี้เฮาได้เสกได้เป่าได้จ้วยเหลือคนตังหลายเนี่ย มันเป๋นบุญเป๋นกุศล ครับ มันเป๋นบุญเป๋นกุศลตี้เฮาได้สร้างได้ทำ สร้างบารมีไว้ ในปื๊นบ้านล้านนา ในปื๊นบ้านล้านนาเนี่ย ป้อหนานได้สร้างบารมีไว้เยอะมากๆ เลย สร้างด้วยอย่างไร สร้างด้วยก๋านจ้วยคนไง จ้วยคน คนตี้เปิ้นเป๋นบ่สบาย เป๋นเคราะห์เป๋นภัยอย่างไรอะ โอ้ เปิ้นจ้วยคนนะครับ ก็ดี ดีมากๆ เลยตี้ป้อหนานได้จ้วย อันเนี้ยบารมีอันนี้แหละมาก๊ำมาจู บารมีป้อหนานนี่มีสามอย่างนะ มีสมณะชีพราหมณ์ มีป้อหนานนี่เป๋นพราหมณ์ แล้วมีแม่ชีต้านนึ่ง แล้วมีสมณะต้านนึ่ง สามดวง สามดวงเนี่ยเป๋นรวมเป๋นนึ่งเดียวนะ สามต้านเนี่ยรวมเป๋นนึ่งเดียวนะ นะครับ อันนี้แหละ สิ่งตี้ใผบ่ฮู้บ่หันนี่นะ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย บารมีสูงมากๆ เลย ของบ่หันตั๋ว แต่คนอื่นหันอยู่นะ โอ้ บ่ใค่เข้าใจ๋เนาะ มันของบ่หันตั๋ว แต่คนอื่นหันนะ คนอื่นหันเปิ้นอู้หื้อฟัง โอ้ รถหนีตะข้ามตันหันนี่ ก็บ่เป๋นหยัง อันนี้ก็กำอู้ของคนใก้เคียง คนใก้ชิด คนอะหยังเปิ้นหัน หันสิ่งเหล่านี้เกิดปาฏิหาริย์ ป้อแม่ปี้น้องต้านผู้ฟัง เกิดปาฏิหาริย์แต๊ๆ เลยนะครับ สิ่งตี้ อย่างตี้เฮาทำเยียะดีทำดีนี่นะ นะครับ เยียะดีทำดีนี่เกิดปาฏิหาริย์นะครับ สิ่งดีๆ เกิดขึ้นนะครับ เฮาได้จ้วยเหลือคนตังหลายเนี่ย เจ็บไข้ได้ป่วยหยัง เฮาก็แก้หื้อหาย ตุ๊ลองของร้าย ผีใส่คนใส่ ลมพัดลมเพ เป๋นไข้บูหาย เป๋นจ่อมเจาะเดาะด้อย เป๋นอะหยังตังหลายนี่ ผีเข้าเล่าตืออย่างนี้นะ ผีตักผีตอ ขวัญอ่อน บ่สบายอย่างนี้นะ ก็ดีขึ้นทั้งหมดอะ เพราะว่าเฮาเอาพุทธคุณของพระพุทธเจ้าเนี่ย มาเสกมาเป่ามาร่ายน้ำมนต์มหาสังเกตหลวงธรณีสารเอก มนต์ก้นป่วยแก้อย่างตังหลายนี่ เอามาเสกมาเป่าหื้อเปิ้นเหรอ โอ้ เปิ้นก็ว่าดี ป้อแม่ปี้น้องต้านผู้ฟังหลายต้านหลายคน เปิ้นก็ว่าดี ดีมากเลย เพราะว่าอันนี้เป๋นของเก่าล้านนาของเฮา มหาสังเกตหลวงเนี่ย ธรณีสารเอกเนี่ย ธรณีสารเนี่ย โอ้ สุดยอดเลย ธรณีสารเนี่ยแก้ได้ทุกอย่างเลย นะ แก้ได้ทุกอย่าง บ่เจื้อต้านโพสต์เข้าไปอินเทอร์เน็ต เฟซบุ๊กแหละ หมู่พราหมณ์ หมู่อย่างตี้อยู่ในฮั้วในวัง ตังกรุงเทพมหานคร ป้อหมอตี้เปิ้นมีจื้อเสียงโด่งดังเนี่ย เปิ้นใจ๊ธรณีสารเนี่ย ธรณีสารเนี่ย เสกเป่าแก้ตุ๊ลองของร้าย ผีใส่คนใส่ ลมพัดลมเพ เป๋นจอมเจาะเดาะด้อย เป๋นข้าวบ่ กิ๋นข้าวบ่ลำ กิ๋นน้ำบ่ลง เป๋นผีตั๊กผีตอ เป๋นอะหยังตี้บ่ฮู้จักจื้อเนี่ย เปิ้นเอาเนี่ย ธรณีสารเนี่ย เอาไปเสกไปเป่า น้ำขมิ้นส้มป่อย ใส่เกล้าใส่หัว ธรณีสารตี้ป้อหนานเกยเล่าหื้อฟังนั่นน่ะ ตี้เกยไล่หื้อฟังกู้เตื้อนั่นน่ะ อันนี้แหละเป๋นสิ่งดีเลย ป้อแม่ปี้น้องท่านผู้ฟัง มันมีครบพร้อมหมดอะ ธรณีสารนี่นะ เป๋นมหาสังเกตหลวงเลย เสกเอาเป่า โอ้ ดีแต๊ๆ เลย ป้อแม่ปี้น้องท่านผู้ฟัง ธรณีสารนะ หรือว่าเป๋นมนต์ส้มป่อยแก้นี่ โอ้ แก้ได้ทุกสิ่งทุกอย่างเลย เอามารวบรวม มารวมกั๋น เอามารวมกั๋นเป๋นนึ่งเดียวนะ อย่างว่าบารมีเก้าชั้นของครูบาเจ้าศรีวิชัยเนี่ย ต้องเอามาเสกมาเป่านะ หื้อกับคนตังหลายนะครับ โดยน้ำขมิ้นส้มป่อย เสกสาธยายสวดใส่เกล้าใส่หัวหื้อ ก็ดี ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย มันก็เป๋นสิ่งดีเกิดขึ้นกับคนคนนั้น อันนี้แหละครับ ป้อแม่ปี้น้องท่านผู้ฟัง รายก๋านสัปปะเรื่องเมืองล้านนาของป้อจ๋ารย์ป้อหนานไกรสรเนี่ย โอ้ ทุกวันอาทิตย์เนี่ย ป้อแม่ปี้น้องท่านผู้ฟัง ทุกวันอาทิตย์ 10 โมงเถิง 11 โมงเนี่ย มาฟังกั๋นได้คลื่น 104.50 ตั้งอยู่ตี้วัดฝายหิน โอ้ เสียงดังฟังชัด ดังไปไก๋นะ ปายว่าปอเปิ้นยังทำอินเทอร์เน็ต เฟซบุ๊กหื้อตวย ทางยูทูบหื้อตวย สามารถตี้จะเข้าไปดูหลายๆ รอบได้ แล้วป้อหนานอู้อะหยังพ่องไหน เข้าไปฟังรอบใหม่นะ ก็ได้อยู่นะครับ ตางอินเทอร์เน็ต เฟซบุ๊ก หรือว่าตางอะหยังก็ ยูทูบเนี่ย เข้าไปดูเป๋นร้อยรอบก็ยังได้เลยนะครับ ทุกวันอาทิตย์นะ ป้อหนานจะอู้รายก๋านวิทยุเนี่ย ของคลื่นพระพุทธศาสนาและวัฒนธรรม คลื่น 104.50 นะ ตั้งอยู่ตี้วัดฝายหิน ในมหาวิทยาลัยเจียงใหม่นะครับ มหาวิทยาลัยเจียงใหม่เป๋นผู้อุปถัมภ์นะครับ อุปถัมภ์นะครับ สถานีคลื่น 104.50 นะครับ ตั้งอยู่ตี้วัดฝายหินในมหาวิทยาลัย อันนี้แหละครับ ป้อแม่ปี้น้องท่านผู้ฟัง สิ่งดีของดีล้านนาของเฮา ก็มีนักมีหลาย แล้วแต่ท่านนะครับ จะสรรหาว่าจะฟังต้านตุ๊เจ้าต๋นไหนเนาะ ตุ๊ลุงน้ำบ่อซาวากะ โอ้ ตุ๊ลุงหลายตี้หลายตางตี้เปิ้นไปออกดอยนางแก้วน่ะ หลายท่านหลายคนก็ฟังม่วนอยู่ ตุ๊ลุงยอง ตุ๊ โอ้ หลายท่านหลายคน หลายท่านหลายคน ตุ๊ลุงทองนะ ก็เล่าเจี้ยหยังอู้ฟังตึงวันเนาะ เถิงแม้เปิ้นจะหมดบุญไปแล้ว เสียงเปิ้นก็ยังอยู่ เจ้า เจ้า เจ้าอยู่ เหมือนกับเฮาเนี่ย ป้อน้อย ป้อหนาน ป้อจ๋ารย์วัดอะ ออกรายก๋านนี่นะ มันจะอยู่กับในเครื่องคอมพิวเตอร์ของสถานีนะ เพราะว่าเฮาจ๋นเซิ่งบุญมาก็ยังมีอยู่ เสียงเฮานี่นะ เหมือนศิลปินจ้างซอเหมือนกั๋นนะ เปิ้นทำซอเป๋นยูทูบ อะหยังนี่ มันจะเสียงจะอยู่หั้นตลอดเลย บ่ว่าเฮาจะล่วงลับดับขันไปกี่ร้อยปี๋ มันก็ยังอยู่อยู่ เป๋นจ้างซอ จ้างจ๊อย จ้างหยังตังหลาย ตุ๊เจ้าเทศน์บัดทีอย่างนี้นะ มันจะอยู่ในอินเทอร์เน็ต เฟซบุ๊ก ตลอดกาล ตลอดเวลา เป๋นสิ่งดีในยุคคอม ยุคอินเทอร์เน็ต เฟซบุ๊กเนาะ นะครับ อันนี้แหละครับ สิ่งดีๆ ล้านนาของเฮานะครับ ป้อหนานก็ได้น้อมนำเอามาอู้จ๋าป้อแม่ปี้น้องท่านผู้ฟังตังหลาย พระกระท่องคาถานี่เป๋นสิ่งดีเลย ดีแต๊ๆ นะครับ มีหลายอย่าง คาถานี่มีร้อยบทปันบทนะ สิ่งดีๆ ทั้งนั้น ทั้งนั้นเลยนะครับ ตี้ว่าป้อหนานได้เยียะได้ทำ พระคาถาล้านนาของเฮานี่ โอ้ มันนักนะ ป้อหนานได้ฮ่ำได้เฮียนมา แต่ก่อนแต่หลังนะ โอ้ มันมีนัก พิธีกรรมไสยศาสตร์อย่างกั๋นเนี่ย เทพเทวดาอย่างกั๋นเนี่ย จะหื้อมันรุ่งนะ จะอย่างใดนะ บูชาอย่างใด เป๋นสิ่งศักดิ์สิทธิ์นี่นะ สิ่งลี้ลับแถมนะ บันดาลโชคลาภแถมนะ สิ่งลี้ลับก็มีนะ ตี้สิ่งลี้ลับเนี่ย บันดาลโชคลาภหื้อแก่คนแก่มนุษย์นี่ก็มีเหมือนกั๋น สิ่งดีๆ สิ่งลี้ลับตังหลายนี่มันมีอยู่นะครับ ตี้ปื้นบ้านล้านนาของเฮานะครับ มี ป้อหนานเกยมานั่งอู้จ๋าป้อแม่ปี้น้อง หลายเตื้อหลายหนละ เรื่องของสิ่งลี้ลับล้านนาของเฮานี่นะ ไม่ว่าจะเป๋นขึดเป๋นจาเป๋นอะหยังตังหลายนี่ โอ้ เอามาอู้นี่มันม่วนลอ คนเฒ่าคนแก่เมื่อก่อนนี่ เปิ้นไปไหนนี่มันกั๋วขึดนะ เปิ้นกั๋วขึด ไปนอนแพะนอนป่าก็กั๋วขึดนะ เยียะอะหยังบ่ดีก็กั๋วขึดนะ ขึดนี่คือเสนียดจัญไร สิ่งบ่ดีนะครับ สิ่งบ่ดีเกิดขึ้น เวลาเฮาเยียะผิดกฎของป่าอี้นะ มันบ่ได้เน่อ ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย มันเป๋นกฎเกณฑ์ของผีป่า ผีผาสางบารังดง ถ้าเฮาเยียะผิดแผกแตกต่างไป ผิดจากกฎของป่าเนี่ย มันจะทำหื้อคนคนนั้นนะครับ ตกขึดนะ เปิ้นบ่เยียะกั๋นนะ คนไทยสมัยเมื่อก่อน โบราณโบราณนี่เปิ้นบ่เยียะบ่ทำกั๋น เวลาเข้าแพะเข้าป่านี่ เปิ้นบ่เยียะบ่ทำ ตี้มันบ่ถูกต้อง ตี้ครูบาอาจ๋ารย์ต้านเจ้า คนเฒ่าคนแก่ได้บอกไว้ว่า โอ้ สูเข้าป่าไปนะ อาจจะไปเยียะอย่างอั้นเน่อ ไปเยียะอย่างอี้เน่อเนี่ย คนเฒ่าคนแก่เปิ้นบอก คนรุ่นต่อมาก็จ๋ำกั๋นมา จ๋ำกั๋นมา จ๋ำกั๋นมา บอกลูกบอกเต้ากั๋นนะ บอกลูกบอกเต้ากั๋น อยู่บ้านอยู่จองเนี่ย คนเฒ่าคนแก่ คนหนุ่มคนก๋ำ คนหยังเนี่ย อันหยังอันใดเปิ้นบ่หื้อเยียะหื้อทำนี่ คนแต่ก่อนนี่เปิ้นสั่งไว้หรอ อย่างถมน้ำบ่อเนี่ย น้ำบ่อมีนักมีหลายอันถม มีพ่องอะ เลิกนี่เนาะ เป๋นฮูเป๋นหลุมเนี่ยนะ บ่ใจ๊ก๋านหยังก็บ่ได้นะ ระวังไว้ ห้ามเลยถมน้ำบ่อนี่ ถ้าจะถมจ๋นได้จ๋นเป๋น มาถามป้อหนานนี่ มาถามป้อหนานว่าอย่างไร จะต้องก๋านใจ๊พื้นตี้ตี้เนี่ย จะถมโดยตี้บ่ตกขึดเนี่ย อย่างใดได้ แต่ป้อหนานบ่อู้ออกอากาศ นะ โทรมาถามตี้ป้อหนานได้นะครับ ว่าน้ำบ่อมีไปสองสามบ่อในสวนลำไยเนี่ย อยากจะถม แล้วมันสักเหลือสักบ่อเดียวได้ มีวิธีทำอยู่ แต่ต้องโทรมาถามป้อหนานก่อน โทรมาถามป้อหนานก่อนนะ ป้อหนานจะบ่อู้ออกอากาศว่า อย่างอั้นอย่างอี้บ่เอา มีวิธีทำอยู่นะ ถมน้ำบ่อนี่ตกขึดเนี่ย ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ตกขึด ขนาดตุ๊เจ้าเนี่ย ตุ๊เจ้านี่ไป เปิ้นฮ้องหยัง ไปกิ๋นหัววัดใหม่ ไปเป๋นเจ้าอาวาส ไปกิ๋นเจ้าอาวาส โอ้ ไป สุมาเต๊อะ ท่านนั้นคงจะบ่ได้ฮ่ำได้เฮียนเรื่องของพิธีก๋รรมปื้นบ้านล้านนาอย่างเนี้ย ตุ๊เจ้าตี้เปิ้นเป๋นเจ้าอาวาสใหม่นะ หันน้ำบ่อหน้าวัดมีสามสี่บ่อ ไปถมอ่ะ ถมน้ำบ่อหน้าวัดแหมไปแหมบ่อนึ่ง โอ้ อยู่บ่ได้บ่เถิง 3 เดือน ป้อแม่ปี้น้องต้านผู้ฟัง อู้บ่ออกอ่ะ เออ เสียงบ่มีแล้ว อู้บ่ออกเลย เอา ไปปิดน้ำบ่อ ไปถมน้ำบ่อ แล้วทีนี้ท่านนั้นก็กึ๊ดใจ๋ได้ เออ กูไปถมน้ำบ่อแล้วเนี่ย ปากบ่ออกเลยอ่ะ นะ อันเนี้ยบ่ดีตกขึดนะ ป้อแม่ปี้น้องต้านผู้ฟัง ขนาดตุ๊เจ้านะ ตุ๊เจ้าเนี่ยมีศีล มีอยู่ในผ้าเหลืองแต๊ๆ ไปถมน้ำบ่อโดนเลย โอ้ กว่าจะแก้ไขได้นี่ลำบากขนาดเลย กว่าจะแก้ไขได้ว่าตกขึดแล้วเนี่ยแก้อย่างใดนะ โอ้ ป้อแม่ปี้น้องต้านผู้ฟัง อันนี้มีแต๊นะ เอามาแก้เนี่ย มาแก้พระสงฆ์องค์ข้าเจ้าเนี่ย ในลายพระครูของป้อหนานเนี่ย มันมาแก้อยู่ ไปถมน้ำบ่อ ตี้โดนของ โดนไปถมน้ำบ่อไปเนี่ย บ่ดีเนี่ย มาแก้ไขตี้พระครูของป้อหนานไกรสอนเนี่ย บ่ว่าเป๋นใผอะเนาะ พระครูป้อหนานไกรสอนตี้ไปยกขันครูไว้นะ ตุ๊เจ้าเหมือนกั๋นเนี่ย ไปตกขึด มาแก้ไขก็มี จะว่า โอ้ เป๋นตุ๊เป๋นเจ้าศีล มีนะ มีปิดใส่ผ้าเหลืองแล้ว อะหยังตึงมาก้ำมาแก้บ่ได้นะ ป้อแม่ปี้น้องต้านผู้ฟัง บ่เจื้อบ่ได้ลบหลู่นะ ตุ๊เจ้าน่ะ ตุ๊เจ้าน่ะสำคัญ ตุ๊เจ้านี่ ใผว่าตุ๊เจ้าผีบ่เข้าทรงพ่องมีนะ เกยมีผีนะ ผีเสี้ยววัดนี่ มันไปเข้าทรงตุ๊เจ้าอ่ะ เข้าสิงตุ๊เจ้าอ่ะ มีนะ บ่ใจ้ว่า โอ้ เป๋นพระแล้วมีศีลสูง แล้วมีผ้าเหลืองผีกั๋วนี่บ่ใจ้เน่อ ถ้าเยียะผิดแผกแตกต่างไปนะ บ่ได้นะครับ บ่ได้ มันบ่ได้แต๊ๆ เลย มัน อย่างสิ่งดีๆ บ่ดีจะเข้ามาหาทันทีเลย หลายวัดหลายวานะ ป้อหนานหันละ โอ้ ตุ๊เจ้ามาอยู่เนี่ย ก็เรียกว่าไปละ ปี๋ 2 ปี๋ 3 ปี๋ไปละ บ่อยู่ละนะ ก็แบบอย่างนึ่งก็อย่างนึ่งก็ไปละ นะ ป้อหนานมีวิธีอู้ฟังนะ บ่ใจ้อู้อวดตั๋วนะ เยียะจะใดจะหื้อมันอยู่ลุ่งตลอดนะ ป้อหนานมีวิธี ไปถามครูบาอาจ๋ารย์ต้านเจ้าละ ว่าเยียะจะใดหื้ออยู่ลุ่งนะ สมมุติว่าเฮาอยู่ไปกิ๋นหัววัดนะ เป๋นเจ้าอาวาสใหม่นะ เฮาอยากจะหื้อมันอยู่มันเมินกุ้มเฒ่าเต่าต๋ายนะ แต่ป้อหนานบ่บอกออกสถานีหรอก บ่ได้ ป้อหนานบ่บอก ใผใค่ฮู้นะ มาสนทนาธรรม มาอู้มาจ๋าบ้านป้อหนานนี่ ป้อหนานไกรสอนนี่ หรือว่าจะโทรมาถามก็ได้ ว่าเยียะจะใดหื้อมันอยู่รุ่งเรืองนี่เนาะ นะ อันเนี้ย เปิ้นนึ่งว่านะ คนเฮานี่มันต่างฮู้ ต่างฮู้ ต่างอะหยังตี้มันมีความฮู้แตกต่างกั๋นไป อย่างพระสงฆ์องค์ข้าเจ้าเนี่ย ไปกิ๋นหัววัดมาเนี่ย อยากจะอยู่มันเมินนี่นะ แต่ป้อหนานหายหลายวัดละ อยู่ 2 ปี๋ 3 ปี๋ ปี๋เดียว 4-5 ปี๋ไปละ บ่อยู่บ่ได้ อยู่บ่ได้ ถ้ามีอย่างนึ่งเป๋นอย่างนึ่งนะ อันนี้ป้อหนานแก้ได้เหมือนกั๋น เพราะว่านะ ป้อหนานมี ปิ้นฮ้องมีหยัง มีญาณ มีญาณแบบว่านั่งก๋ำหนดจิตได้นะครับ ว่าจะเยียะจะใดนะ นี่แหละครับ ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย สิ่งดีๆ นะครับ เกิดขึ้นกับเฮานะครับ ตี้เฮาได้เยียะได้ทำอย่างตังหลายนี่ พระสงฆ์องค์เจ้าบางท่านบางคน โอ้ย มองข้าม บ่สนใจ๋ กูใหญ่เหตุอย่างนี้เนาะ อู้ง่ายๆ มันก็มีอะนะ ท่านตี้มันอวดดีนะ อย่างท่านตี้เปิ้นมีใจ๋เมตต๋าเนาะ นะเมตต๋า นะมหานิยม นะพระพรหมสีหน้า นะผญาปัญญา นะบุญญาบารมี นะมหาเศรษฐี นะมั่งมีศรีสุขนี่ ถ้าเปิ้นมีนะเมตต๋านะ เปิ้นเข้าได้ทุกระดับเลย ป้อน้อยป้อหนานตังใดนะ คนไหนมีวิชาเนี่ย เปิ้นก็มาหา มาหา เปิ้นฮู้แล้ว เปิ้นอยากจะฮู้แถม อันนี้แหละคน ป้อแม่ปี้น้อง ท่านผู้ฟังเนาะ คนมัน เปิ้นมีภูมิปัญญานี่ เปิ้นฮู้แล้ว เปิ้นก็อยากจะฮู้แถม อยากศึกษาไปเรื่อยๆ นะ เปิ้นจะบ่มีอคติต่อคนนั้นคนนี้นะครับ นี่แหละครับ ป้อแม่ปี้น้องท่านผู้ฟัง บ่ว่าเปิ้นจะเป๋นจั๊นสูงจั๊นใหญ่หม่องใดนะ เปิ้นก็มาหาป้อหนานไกรสรเนี่ย โอ้ นักแต๊ๆ เลย ตางกรุงเทพฯ กรุงตาง คุณหญิง คุณนาย ป้อหมอ คุณหมอ นะ กรุงเทพฯมหานคร เป๋นเจ้าของโฮงงาน เจ้าของไอ้ อย่างนะ กิจก๋านใหญ่ๆ นะ ใหญ่ตี้สุดในกรุงเทพฯในประเทศไทย เปิ้นก็มากั๋นได้นะ เข้าไปดูในเฟซในไลน์ของป้อหนานได้นะครับ อันนี้แหละความเจื้อ ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย ความเจื้อและศรัทธาความเจื้อเนี่ยนะ มันใผห้ามบ่ได้นะ เปิ้นมากั๋นด้วยความศรัทธาความเจื้อนะ ถ้าเปิ้นบ่เจื้อว่า โอ้ มีตาง ใผจะมาหา มี อันนี้มีนักแต๊ๆ เลย เข้าไปดูในอินเทอร์เน็ตเฟซบุ๊กของป้อหนานแหละ โอ้ คนมาเปิ้นบ่มีตี้นั่งเลยนะ บ่มีตี้นั่งเลย โอ้ มาเยอะแยะเลย โอ้ คุณหญิงคุณนาย หรือว่าเป๋นเจ้าของโรงงาน เจ้าของไอ้กิจก๋านยิ่งใหญ่ในกรุงเทพฯมหานครเมืองหลวงของประเทศไทยของเฮานี่ เปิ้นมาแต๊น่ะ มา โอ้ มาใส่ชุดขาวมาก่อน โอ้ย ก็เป๋นสิ่งดี เป๋นบารมีตี้สูงมากๆ เลย ป้อแม่ปี้น้องท่านผู้ฟัง เป๋นบารมีตี้สูงนะครับ ตี้เขามาอย่างนี้นะ ตี้ต้านตังหลายมา แต่ป้อหนานจะยกตั๋วอย่างหื้อสักอย่างเนาะ คนตี้เข้าบ่เถิงนี่บ่มาบ่ได้นะ เข้าบ่เถิงนี่นะ เข้าบ่เถิงอย่างไร เข้าบ่เถิงองค์เทพองค์เจ้า เข้าบ่เถิงตี้ของดีๆ บ้านป้อหนานนี่นะ มันจะโทร มันจะไลน์มา โอ้ พรุ่งจะมาเน่อ ฮือจะมาเน่อ วันนึ่งจะมา บ่มีตางตี้เขาจะมา เขาเข้าบ่เถิงนะครับ เขาเข้าบ่เถิง ถ้าเข้าเถิง อู้ วันนี้พูกมาละ คนตี้เข้าเถิง เข้าเถิงเทพเถิงเจ้า เข้าเถิงสิ่งของดีๆ บ้านป้อหนานนี่นะ ว่าไลน์มาวันเนี้ย พรุ่งนี้ไปเข้าไปหาเน่อ โอ้ มาแล้ว หรือว่าโทรตางโทรศัพท์นะ พรุ่งป้อหนานจะเข้าไปหาเน่อ มาตันทีเลย อันนี้แหละ คนเข้าเถิงเทพเถิงเจ้านะครับ เปิ้นมีจิตสัมผัสตี้ดี เข้ามาตันทีเลย เปิ้นจะมาศึกษาเฮียนฮู้โน่นนี่นั่นนะ เปิ้นก็มี เปิ้นมีแล้วของเปิ้นอะ เปิ้นก็อยากได้ อยากจะได้ปี้ฮู้สองน้องฮู้นึ่งนะ ปี้ฮู้สองน้องฮู้นึ่ง เปิ้นฮู้แล้ว อยากจะฮู้แถม ครูบาต้านเจ้าหลายต้านหลายคน ตังเมืองแป้ เมืองน่าน ตังแม่ฮ่องสอน ตังกรุงเทพฯ กรุงตาง นครสวรรค์ อย่างตังภาคอีสานนะ โอ้ เยอะแยะเลย เปิ้นมานะครับ มาขอฮ่ำเฮียน ขอสืบขอต่อ ขอยกขันครูไปฮ่ำไปเฮียน เปิ้นฮู้แล้วก็อยากจะฮู้แถม อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟัง สิ่งดีๆ เนี่ย ถ้ามันบ่ดีนี่ มีตางใผตี้จะตอบฮับง่ายๆ ใผบ่ตอบฮับง่ายๆ หรอกนะครับ ถ้ามันดี โอ้ เปิ้นสัมผัสได้นะ เปิ้นมีจิตสัมผัสตี้ดีนะ เปิ้นมีกระแสจิตตี้ดี เปิ้นมีกระแสจิตตี้ดี เปิ้นมีอะหยังดีๆ ในจิตในใจ๋ของเปิ้นเนี่ย เปิ้นสามารถตี้จะมาได้ตันทีเลย บ่ใจ้ว่าป้อหนานเนี่ยก็คือมาอู้ฟังบ่ได้ ต้านไหนนะครับ อยากจะฮ่ำจะเฮียนพระคาถงคาถา อยากจะฮ่ำเฮียนเรื่องคาถาโบร่ำโบราณ คนเฒ่าคนแก่เมื่อก่อนสมัยโบราณ ป้อหนานบันทึกไว้ในหนังสือเป๋นเล่ม เป๋นเล่มเต็มเนี่ย บ่ว่าจะเป๋นยันต์เตียน บ่ว่าจะเป๋นยันต์พระไตรปิฎกครอบจักรวาล ยันต์มาพุทธคุณ ธรรมคุณ สังฆคุณ ยันต์เสวรี ยันต์พระไตรปิฎกครอบจักรวาล ยันต์อะหยัง ท้าวเวสสุวรรณ นางแม่ ยันต์นางแม่แพทย์ธรณีนะ มีหลายอย่างหลายอัน ตี้ป้อหนานได้เยียะได้ทำก็เป๋นสิ่งดีตังนั้น ป้อแม่ปี้น้องต้านผู้ฟัง ป้อหนานบ่เรียกบ่ร้องลูก ใผจะมาก็ได้ บ่มาก็ได้นะ มาแล้วบ่ใจ้ว่า โอ้ ตังอั้นตังอี้เนี่ยบ่ดี อันนั้นบ่ใจ้จ้วยคน ป้อแม่ปี้น้องต้านผู้ฟัง บ่ใจ้ว่า เออ นี่ชุด 199 เน่อ นี่ 399 บ่ใจ้ บ่ใจ้ บ่เอาอย่างอั้น นะ ต๋ามเจตนาจะใส่ขันครูเท่าใดก็ต๋ามใจ๋ อันนี้เป๋นก๋านจ้วยคน ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย จ้วยคน มนุษย์บางคนนี่มันมีบุญมีกุศลอยู่ไปค้ำจูศาสนาพระพุทธเจ้าของเฮาไปเรื่อยๆ อย่างเปิ้นอ่านว่าตะกี้นะ พุทธคุณ ธรรมคุณ สังฆคุณ อิติปิโส สวากขาโต สุปฏิปันโนนะ สวดไปกู้สิ่งกู้อย่าง ถ้าเฮามีเวลา ถ้าสวดได้นะครับ สวดไปกู้สิ่งกู้อย่างเลย พระไตรปิฎกครอบจักรวาลกะ หรือว่ามหาสังเกตหลวง ยังถ้าท่องได้หมด สมมุติไปแก้ยังท่องได้ ได้หมดนะ ได้หมดทุกอย่าง ทุกสิ่งทุกอย่างเลย หรือว่าศีลห้ายังดีนะ เวลายังบ่ได้นะ เอาใจ๊ศีลห้าท่องก็ได้ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ นะครับ ท่องศีลห้าก็ดี ก็มีเมื่อก่อนนี่มีคนอยู่คนนึ่ง อยู่ตางบ้านนอกห้องนานี่ บ่มีคาถาสักตั๋ว ป้อแม่ปี้น้องต้านผู้ฟัง มีคาถาสักตั๋ว พอดีคนใก้ตั๋วเขาถูกมีดฟันใส่หน้าแข้ง เอาเลือดไหลกุดๆ อย่างใดอย่างเงี้ย คาถาตั๋วก็มี ภูมิปัญญา นับลงปิ้นน่ะ 0 9 8 7 6 5 4 3 2 1 นับลงปิ้นแล้วก็เป่าผู้ ผู้ ผู้ ก็หายเด้น่ะ เลือดก็หยุดยั้งเลย เป๋นคาถาได้เหมือนกั๋นนะ นับลงปิ้นเนี่ย เป๋นคาถาหยุดเลือดได้เหมือนกั๋น 0 9 8 7 6 5 4 3 2 1 เปี้ยง เป่า เป่า คาถาตุ๊ดเลือด บ่หื้อเลือดไหลนักนี่นะ เลือดก็หยุดเลย ป้อแม่ปี้น้องต้านผู้ฟัง อันเนี้ยทุกสิ่งทุกอย่างมันอยู่รอบตั๋วของเฮาเนี่ย มันเป๋นพระคาถาหมดเน่อ เป๋นพระคาถาหมด พระคาถาหมดตี้เฮาเอามาเป่ามาเสกอย่างนี้นะ มันเป๋นสิ่งดีๆ ทั้งนั้นเลยนะครับ ปื้นบ้านล้านนาของเฮานี่ก็มีนักเหมือนกั๋น มีหลายอย่างนะ ตี้ป้อหนานได้อู้ได้จ๋าไป โอ้ มันนักมันหลาย พิธีกรรมปื้นบ้านล้านนาของเฮานี่ เรื่องขุด เรื่องอุบาทว์ตังหลายนี่ ขุดใหญ่ขุดน้อย โอ้ มันมีนัก ใผใค่ศึกษาเฮียนฮู้ก็มาบ้านป้อหนานเน่อ โดนของกา คุณไสยมนต์ดำอย่างกานี่นะ โอ้ มันมีเลยนะครับ เครื่องรางของขลังแห่งแผ่นดินล้านนา มีอย่างพ่องกานี่นะ โอ้ มีนักมีหลาย ป้อแม่ปี้น้องต้านผู้ฟัง เรื่องของยาสมุนไพรแถม โอ้ นัก ตี้บ้านป้อหนานนี่ ป้อหนานได้สะสมไว้เยอะมากๆ เลย สะสมไว้เยอะมากๆ เลย สิ่งของดีๆ ทั้งหลายในปื้นบ้านล้านนาของเฮา ป้อหนานได้เยียะได้ทำได้สร้างได้แป๋งเนี่ย เอาหื้อคนตังหลายได้ไปใจ๊ เฮาก็มีความสุขดีนะ เปิ้นมาตอบฮับเฮามีความสุขดีนะครับ ในเรื่องราวของปื้นบ้านล้านนาของเฮานี่ ป้อหนานทำหยังลงไป โอ้ มันมีความสุข วันๆ นึ่งนี่มีความสุข ป้อแม่ปี้น้องต้านผู้ฟัง นะครับ เฮาได้นั่งสวดมนต์เจริญภาวนาเหีย เฮามีหยังก็เยียะไปทำไปนะ อยู่กับสถาบันครอบครัวตี้มันมีความสุข เฮาเฒ่าเฮาแก่แล้วเฮาจะไปกึ๊ดหยังนัก นึกเถิงเรื่องส่วนตั๋วเฮาเนี่ย ตึงวันนี่ขออยู่กับเรื่องของตั๋วเก่านี่ดีตี้สุดเลย บ่ต้องไปลุ้นเรื่องของอื่น เรื่องของอะหยังตังหลาย บ่ต้องไปลุ้น นั้นเรื่องของละอ่อนเขา เฮาอยู่ของเฮาเนี่ย เฮาเฒ่าเฮาแก่แล้ว อยู่กับศีลกับธรรมกับครูบาอาจ๋ารย์ต้านเจ้า พระพุทธ พระธรรม พระสงฆ์นี่ ก๋านกิ๋นก๋านตานอันใดกา บ่กึ๊ดอะ ตี้ว่าจะได้พันล้านแสนล้าน บ่เอาละ อยู่หื้อมันมีความสุข บ่ได้เจ็บได้ไข้ได้ไข้ได้หนาวนี่ ก็มีความสุขละ นะครับ มีความสุขละ เฮาได้กิ๋นได้อยู่ได้ตานได้มีเงินใจ๊ มันใจ๊อะ มีบ้านอยู่ มีรถใหม่ๆ มาใจ๊อะ มันมีพร้อมหมดละ มีหมดทุกสิ่งทุกอย่าง รถยนต์ใหม่ๆ บ้านนะ บริวาร ลูกน้องป้องป๋าย ลูกครอบครัวหยังก็ไปตรงงานตรงงานหมด โอ้ มีความสุข ตึงวันตึงวันนี่บ่ได้กึ๊ดหยังนักหรอก บ่กึ๊ดหยังสักอย่างอะ กึ๊ดอยู่ จ้วยคนนี่ม่วนดี จ้วยคน คนตังหลายปื้นบ้านล้านนาของเฮานี่ม่วนดี เปิ้นมีดอก มันตึงมี เปิ้นมาแล้ว มาเป๋นเคราะห์เป๋นภัย เป๋นตู้รองของร้าย ผีใส่คนใส่ ลมพัดลมเพนี่นะ เปิ้นบ่สบายนะ เปิ้นมากั๋นลูก ก็บ่เป๋นหยัง แล้วแต่ศรัทธาความเจื้อนะ ป้อแม่ปี้น้องต้านผู้ฟังเนาะ แล้วแต่ต้านจะเจื้อ ศรัทธาเรื่องเหล่านี้ก็มาได้ ถ้าว่าบ่ศรัทธา บ่ใจ้ก็บ่มาก็บ่เป๋นหยังนะ แต่ป้อหนานอู้ฟังบ่ดายเนาะ รายก๋านสะปะเรื่องเมืองล้านนานี่นะ เรื่องของกิ๋นตานงานบุญเนี่ยป้อหนานชอบเลย ป้อหนานชอบมากเลยเรื่องของกิ๋นของตานนี่ เลี้ยงโฮงตานตี้ไหนตังใดกา เข้าพรรษา ออกพรรษา เดือน 4 เป็ง เดือน 12 เป็งกา ปี๋ใหม่เมืองกา โอ้ มันม่วน อยู่ไปกิ๋นไปนะ อู้จ๋าเรื่องของลูกหลานต้านเต้า เรื่องของบริวาร เรื่องของบารมีเฮามีตังใด เฮาไปอู้ไปตังนั้นน่ะ ตึงวันนี้พระสงฆ์เขาเจ้าโทรมาตึงวันน่ะ โอ้ โทร โดยมากจะเป๋นพระสงฆ์องค์เณรเน่อ เปิ้นโทรมาเนี่ย อู้เมิน อู้ไปชั่วโมงชั่วโมง พ่อแม่พี่น้องท่านผู้ฟัง เปิ้นมาถามนะ พระสงฆ์องค์เณรเปิ้นถามนะ เปิ้นว่า โอ้ ป้อหนานมันมีอะหยังพ่องตี้เปิ้นจะ สมมุติเฮาจะไปฮ่ำไปเฮียนน่ะ มียันเตียน ยันเตียนหยังพ่องอี้นะ มีคาถา คาถาหยังพ่องอี้นะ มีวิธีกรรมอะหยังตังหลาย แก้คนเจ็บ คนไข้ คนป่วยเนี่ย มันใจ๊อย่างใดพ่องน่ะ มันโทร มันอู้ไปชั่วโมงชั่วโมงน่ะ พ่อแม่พี่น้องท่านผู้ฟัง คนตี้มันอู้เข้ากั๋นถูกกั๋นนี่นะ มันจะอู้เมิน อู้อย่างนั้นน่ะ เป๋นชั่วโมงชั่วโมง ธรรมนั้นธรรมนี่ นะ ก็ดีนะ เปิ้นศึกษาเฮียนฮู้นะ เฮาบ่ได้ปิด บ่ได้กั้นเปิ้นนะครับ เปิ้นโทรมาอู้มาจ๋า เฮาก็ม่วนนะ มันเป๋นสิ่งดีนะ ถ้าพระสงฆ์องค์เณรเปิ้นโทรมานี่นะ มันเป๋นสิ่งดีนะ เสียงพระสงฆ์องค์ข้าเจ้าเนี่ยนะครับ เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเทศน์ธรรมนี่ เสียงตุ๊เจ้าเสวนาเรื่องราวต่างๆ กับป้อหนานเนี่ย มันม่วนนะ ตุ๊เจ้าเปิ้นอู้เนาะ โอ้ วันนี้ไปบิณฑบาตตี้หั้น วันนี้ฉันเพลอันนั้นอันนี้ วันนี้โยมตี้หั้นมาตี้นี่มาน่ะ เปิ้นอู้ฟังมันม่วนเนาะ โยมตี้หั้นตี้มา วันตี้นั้นจะไปฮับตี้หั้นตี้นี่ ไปฮับตานตี้หั้นตี้นี่ ได้ใบฎีกา ได้ใบนิมนต์มา จะไปจังหวัดนั้นจังหวัดนี้ เปิ้นโทรมาอู้ม่วนนะ ม่วน ตุ๊เจ้าอู้เฮานะ ก็อู้กั๋นไป เป๋นกั๋นเอง พ่อแม่พี่น้องท่านผู้ฟังตังหลาย ตุ๊เจ้ากับป้อหนานนี่อู้กั๋นเป๋นกั๋นเองเนาะ มันจะว่าอู้กับคารวะอย่างเงี้ย บ่เอา บ่เอา อันนี้อู้เป๋นกั๋นเอง แบบ โอ้ ป้อน้อยป้อหนานอู้กับตุ๊เนี่ย มันต้องใจ๊แบบศัพท์อะหยังตังหลาย อู้กั๋นเป๋นธรรมดา เป๋นคนตี้ฮู้จักมักคุ้นกั๋นนี่นะ ก็อู้กั๋นม่วนๆ นะ เออ นี่แหละครับ พ่อแม่พี่น้องท่านผู้ฟังตังหลาย คนเฒ่าคนแก่ คนเฒ่าแก่บางเตื้ออยู่บ้านคนเดียวนะ ลูกหลานก็บ่อู้ตวย โทรมาอู้ป้อหนานน่ะ มีหลายแม่หลายท่านหลายคน โทรอู้เมินเหมือนกั๋นเนาะ คนเฒ่าเปิ้นง่อมนะ เปิ้น ลูกหลานก็บ่อู้ตวยอะ เปิ้นฮู้เบอร์ป้อหนานลอ 082 เนี่ย เปิ้นจดไว้ลอ 8881756 เนี่ย คนเฒ่าคนแก่เปิ้นจ๋ำไว้อะ จ๋ำไว้ ทีนี้เปิ้นก็โทรมาหาป้อหนาน เปิ้นอู้เมินนะ เปิ้นบอก โอ้ย แม่นะ ง่อมไปลอ ลูกหลานก็บ่อู้ตวยนะ อู้ เขาอู้เมินๆ นั่นแหละ เออ แม่อู้เลย แม่อู้เลยเนาะ แม่ก็ว่า เออ แม่สวดมนต์นะ เมื่อคืนบทนั้นบทนี้นะ แม่สวดมนต์แล้ว แม่ก็มาหยาดน้ำลงขี้ดินเนาะ แล้วบางวันก็ไปวัดไปวา บางวันก็ใส่บาตรหน้าบ้าน เปิ้นอู้ฟังหมดลอ คนเฒ่านะ อู้ แล้วก็อู้เรื่องความเก่าความหลังแถม นะ คนเฒ่านี่จะอู้ ชอบอู้เรื่องความหลังลอ คนเฒ่าคนแก่จะอู้ ชอบอู้เรื่องความหลัง เอา เมื่อก่อนนะแม่นะ โอ้ เงินนักแต๊ๆ เลยนะ เมื่อลูนมาแบ่งหื้อลูกหื้อหลานหมด เปิ้นอู้หื้อฟังหมดลอ ครับ คนเฒ่าคนแก่เปิ้นอู้หื้อฟังหมดลอ เมื่อก่อนนี่แม่รวยแล้ววะนะ เอ้ย แม่รวยเนาะ ไปแบ่งหื้อลูกหื้อหลานหมดอะ ไปตั้งรกตั้งฐานกั๋นหมดอะ บัดนี้อยู่กับลูกกับหลานนั่นละ เขาก็เอาย้อนเอาเงินเอาคำหยังปิ๊กมือเฮาอยู่นี่นะ ได้กิ๋นเงินเดือนคนเฒ่าพ่องนี่นะ สว นะ เปิ้นเล่าหื้อฟังลอ คนเฒ่าคนแก่ สมัยก่อนเมื่อหนุ่มๆ นี่หยังพ่องนี่นะ คนเฒ่าคนแก่บาง ผู้จายบางคนก็อู้เหมือนกั๋นนะ โอ้ สมัยนั้นนะ อี่ป้อไปนั่นไปนี่ ขี่งัวลอไปต่างอันนั้นอันนี้มา โอ้ กว่าจะได้สตางค์เต้าอั้นเต้าอี้ อู้หื้อฟังลอ เปิ้นอู้หื้อฟัง ความหลังความเก่าเปิ้นนะ บางท่านบางคนก็ไปเป๋นทหารมา ไปอยู่ชายแดน บางท่านบางคนก็เป๋นข้าราชก๋านบ้านเมือง บางคนก็เป๋นผู้ว่า บางคนก็เป๋นนายอำเภอ บางคนก็เป๋นปลัดนะ อู้เรื่องของแต่ละท่านไปนะ นะครับ เออ แต่ละท่านนี่ชอบอย่างใด เปิ้นจะอู้หื้อฟังลอ อู้ป้อหนานฟัง ก๋านอู้ก๋านจ๋านี่นะ ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย ถ้าอยากจะหื้อเปิ้นถูกใจ๋นะ ถ้าเปิ้นทำอะหยัง เรื่องอะหยังนะ เฮาต้องอู้เรื่องนั้น เปิ้นปลูกดอกปลูกหยังขายเนาะ เฮาก็อู้เรื่องดอกอะ เออ ดอกอันนั้นมีก็เกยเอามาขาย ก็เปิ้นชอบขนาดเลย ถ้าเปิ้นทำอะหยังปิ้งย่างขาย ก็เฮาก็ถามเรื่องปิ้งย่าง ถามงานของเปิ้นตี้เปิ้นถูกใจ๋นะ มันจะอู้เข้าคอกั๋นเลย ป้อแม่ปี้น้องท่านผู้ฟัง อย่างเปิ้นนั้น ทำอะหยังกิจกรรม เปิ้นสานซ้าหวด เปิ้นสานไซสานฆ้องนี่เนาะ เฮาก็ถามเรื่องนั้นน่ะ เรื่องไส้เรื่องข้องนี่ เปิ้นสานอย่างใดป้อ ว่าเปิ้นใจ๊ไม้อย่างนี้นะ ถ้าเปิ้นชอบ เปิ้นทำสิ่งไหน เฮาไปถามเรื่องนั้นนะ เปิ้นชอบเฮาเลยทันทีเลย อันนี้เทคนิคในก๋านอู้คนเนาะ อู้คนหื้อถูกใจ๋นะ เขาจะถูกใจ๋เฮาทันทีอะ สมมุติเปิ้นเกยซ่อมรถเนี่ยนะ โอ้ ป้อ ซ่อมรถ ไอ้เครื่องนี่นะ มันเป๋นอย่างใดเนี่ย เขาจ๋ำได้อย่างใด น็อตมีนักแต๊นะว่า มันจะถามเรื่องราวของเปิ้นนะ เปิ้นจะชอบใจ๋เลย อันนี้คือสังเกตไว้ ว่าเปิ้นมีอาชีพอย่าง เฮาก็อู้เรื่องนั้นอะ เปิ้นจะถูกใจ๋มากๆ เลย นี่แหละเทคนิคในก๋านเอาใจ๋คน ป้อแม่ปี้น้องต้านผู้ฟัง อย่างตุ๊เจ้าเกยแป๋งเตียนนี่เนาะ โอ้ ตุ๊ลุงแป๋งเตียนนี่มันเป๋นอย่างใดพ่อง มีเตียนอย่างพ่องไหนนะ ป๊อดโธ่ ตุ๊ลุงถูกใจ๋เลยเนาะ ตุ๊ลุงถามอะ ตุ๊ถูกตี้ถูกตางนี่เนาะ แป๋งเตียนอย่างพ่องตุ๊ลุง ปี๋ใหม่เตียนลดเคราะห์ลดภัยอย่างมีก่อ เตียนอย่างพ่องนี่นะ เตียนโจคเตียนลาภมีก่อ อู้ เรื่องเตียนตี้ตุ๊ลุงแป๋งนะ ตุ๊ลุงชอบเลย อันนี้แหละ จี้จุดหื้อคนถูกใจ๋ เปิ้นทำอะใดหื้ออู้เรื่องอันนั้น แล้วเปิ้นจะถูกใจ๋ทันทีเลย อันนี้เทคนิคในก๋านอู้คนหื้อเปิ้นถูกใจ๋ เปิ้นจะถูกใจ๋เปิ้นมากๆ เลยนะ อันนี้เทคนิคในก๋านอู้เนาะ ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ ใก้เวลาจะหมดแหมแล้วนะครับ ก็มาฟังกั๋นเนาะ ทุกวันอาทิตย์เนาะ มาฟังป้อหนานไกรสรนะ หรือในนามของป้อปู่ฤๅษีไกรสรนาคา ก็มาฟังทุกวันอาทิตย์ 10 โมงเถิง 11 โมงเนาะ มาฟังกั๋นได้นะครับ ตี้คลื่น 104.50 นะครับ ตั้งอยู่ตี้วัดฝายหินนะครับ เรื่องฮีตคองของเมื่อเก่า เรื่องผญาภูมิปัญญา เรื่องของจารีตฮีตฮอย กระท่องคาถาโบร่ำโบราณนี่ ป้อหนานจะมาอู้มาจ๋าหื้อป้อแม่ปี้น้องต้านผู้ฟังได้ยินได้ฟังกั๋น หรือว่าจะหามื้อจันทร์วันดี ปกติ เป๊กตุ๊ บวชพระขึ้นบ้านใหม่ ยกเสาเอก ตังหลายนี่ กิ๋นแขกแต่งงาน ฮ้องขวัญแต่งงานนี่ ตั้งศาลพระภูมินี่ จะซื้อรถซื้อรา หามื้อจันทร์วันดีนี่ โทรมาหาป้อหนานนี่นะครับ โทรมาหาป้อหนานเลย ตี้ 082 นะครับ 888 1756 นะครับ ก็มาฟัง โทรมาถามได้ว่ามื้อจันทร์วันดี วันฟ้าถือแสง เสร็จสอง เสร็จสาม เสร็จสี่ อย่างกะนะ วันไหนเป๋นวันมวย วันไหนเป๋นวันอมฤตโจค วันไหนเป๋นวันชัยโจค วันฤทธาดิถี ปุณณาดิถี อย่างนี้ โทรมาถามได้หรอก วันเสียวันดีอย่างตังหลายนี่ โทรมาถามป้อจ๋ารย์ป้อหนานไกรสร เรื่องของมื้อจันทร์วันดีเนี่ย ปกติล้านนาของเฮานี่ ดีแต๊ๆ เลย โทรมาถามว่า โอ้ จะทำก๋านมงคลเน่อ จะแป๋งหอยอเฮือน จะตั้งศาลพระภูมิเน่อนะ โทรมาถามได้ เรื่องของมื้อจันทร์วันดี ป้อหนานยินดีนะครับ ตอบรับทุกท่านทุกคน เรื่องราวทุกเรื่องราวเลยนะ ปื๊นบ้านล้านนาของเฮา เพราะว่ามาจะเป๋นงานมงคล งานอวมงคลอย่างตังหลายนี่ หรือว่าจะสืบจะต๋าอย่างกา จะใจ๊อย่างป้องไม้กำขัวก่ายไม้ อย่างตังหลายเนี่ย ตุงก้าคิงอย่างตังหลายนี่ มาถามได้ ใจ๊อย่างป้องหม้อน้ำหม้ออย่างตังหลายนี่ กล้วยอ้อยอย่างตังหลายนะ เครื่องสืบจะต๋านะครับ ก็ถามได้นะ ป้อหนานยินดีตี้จะตอบรับทุกท่านทุกคนนะครับ ในปื๊นบ้านล้านนาจะทำพิธีกรรมอันใด ป้อหนานยินดีตี้จะอู้จะจ๋าเป๋นตี้ปรึกษาหื้อกับจาวบ้านจาวเมืองตังหลายนะครับ หลายท่านหลายคนก็ไปฟังอาจ๋ารย์ดาบสมบูรณ์ ใจมาเหมือนกั๋นเน่อ ดาบสมบูรณ์ ใจมานี่เป๋นญาติธรรมของป้อหนาน ญาติธรรมของป้อหนาน เปิ้นข่าวเด็ด 7 โมงเจ๊าเนี่ย เปิ้นจะประกาศตึงวันน่ะ ว่าบ้านป้อหนานนี่ทำพิธีกรรมตังหลาย หดน้ำขมิ้นส้มป่อย เปิ้นจะประกาศตึงวันนะครับ อันนี้เป๋นหมู่เดียวกั๋นเน่อ ดาบสมบูรณ์ ใจมา หรืออาจ๋ารย์โด่ เนี่ย ไลน์หากั๋นตึงวันนะครับ เป๋นสิ่งดีๆ ตี้ป้อหนานมีญาติธรรมคนดีๆ หลายท่านหลายคนนัก หลายท่านหลายคนนะครับ หลายสถานีนะครับ อันนี้แหละครับ สิ่งดีๆ ตังหลายปื๊นบ้านล้านนาของเฮา เปิ้นได้ฟัง ได้ยินได้ฟังจากหลายๆ สถานีนะครับ เปิ้นก็มา หรือว่าท่านตี้เปิ้นเล่นเฟซเล่นไลน์ เปิ้นก็หันเหมือนกั๋นนะ หันป้อหนานทำอะหยังพ่องนี่นะ ญาติธรรมใผมาบ้านป้อหนานเขาหันหมดหรอก ป้อหนานทำกิจก๋ารงานอันใดก็หันหมด อันนี้เป๋นสิ่งดี แจ้งต่อไฟใสต่อน้ำ บ่ได้ลับกั้นบังใบตังใดนะครับ เหลือเวลาน้อยเดียว เดี๋ยวจะคืนเวลาหื้อตังสถานีวิทยุ ก็ขอขอบคุณยินดีเน่อ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจนะครับ ในสถานีวัดฝายหินนะครับ คลื่น 104.50 ฝายหิน ซึ่งเป๋นเทคโนโลยีตี้ล้ำเลิศสูงส่งมากๆ เลย ใผสู้บ่ได้สักราย ปื๊นบ้านล้านนานะครับ สถานี 104.50 นะครับ ไปกิ๋นตานงานบุญอันใด ไปถ่ายทอดสดทั้งวันทั้งคืนเลย แล้วก็อัดเป๋นยูทูบ อัดเป๋นอินเทอร์เน็ต เฟซบุ๊ก ไปทุกเจ้าทุกคนเลยนะครับ อันนี้เป๋นเทคโนโลยีตี้ล้ำยุคมากๆ เลยนะ สถานี 104.50 นะครับ วัดฝายหินนะครับ สิ่งดีๆ ทั้งนั้นเลย ก็มาฟังกั๋นได้เน่อ ของป้อหนานนี่ทุกวันอาทิตย์วันเดียวเน่อ วันอื่นบ่เกี่ยวกั๋นละนะครับ วันอาทิตย์วันเดียว ตั้งแต่ 10 โมงเถิง 11 โมง มาฟังเน่อ คลื่น 104.50 นะครับ วัดฝายหิน มีหลายท่านหลายคนถามมาว่า โอ้ ป้อหนานตี้อื่นบ่จัด โอ้ บ่จัดแล้ว วัดฝายหินนี่สุดยอดในชีวิตของป้อหนานแล้ว ยินดีมากๆ เลยเน่อ มาฟังคลื่น 104.50 นะครับ วัดฝายหิน ยินดีต้อนรับทุกท่านทุกคนเน่อ วันนี้จะได้คืนเวลาหื้อตางสถานีเปิ้นไปนะครับ วันอาทิตย์หน้าก็มาปะกั๋นใหม่เน่อ ยกมือ 10 นิ้วไหว้สา ลาไปก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ สาธุ สาธุ